చూడండి ఫ్రెండ్స్, కొరమీనులకి మనం కోడి ప్రేగులని కట్ చేసి బాయిల్ చేసాము. ఒక 5 నిమిషాలు బాయిల్ చేసిన తర్వాత మనకి చాలా నీట్గా తయారయ్యాయి. వీటిని మనం కొరమీను ఫీడ్గా అందిస్తే చాలా బాగుంటుంది. ఇలా మనకి చాలా ఎక్కువగానే చికెన్ సెంటర్ల దగ్గర మనకు చాలా ఎక్కువగా కోడి ప్రేగులు అనేవి దొరుకుతాయి. మంచి ఫుడ్ ఇది, మనం చాలామంది తింటారు కూడా. ఈ కోడి ప్రేగులు అనేవి తింటుంటారు. ఇటువంటి ఫీడ్ మనం కొరమీనులకు అందిస్తే కనుక మంచి గ్రోతింగ్ వస్తాయి. ఫ్రీగా మనకి ఫీడ్ కాస్ట్ కానీ ఏమి ఉండదు కదా, చాలా బాగుంటుంది. చూడండి ఎంత బాగున్నాయి. థ్యాంక్స్ ఫ్రెండ్స్. ఇంక ఇటువంటి మంచి వీడియోస్ చేస్తుంటాను. చూసి సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి.